안녕하세요. 전주 일진 보일러 병란로입니다. 전북 부안의 연립주택 건식난방 키템 시공 현장입니다. 엘베 없는 5층인데 집안 전체 바닥 공사를 진행해야 해서 모든 자재들은 사다리차를 이용하여 옮겨주었습니다. 바닥면을 고르게 정리한 뒤 열반사 단열재를 모든 공간에 꼼꼼하게 깔아줍니다. 초고압 우레탄 폼으로 100%에 가깝게 상부로만 열이 올라오는 키템은 열반사 단열재를 깔지 않아도 되지만 완벽한 시공을 위해 모든 공간에 꼼꼼하게 깔아주었습니다. 구옥주택이나 빌라, 아파트 등에서 바닥 공사로 키템 시공 문의가 많습니다. 당일 시공이라는 장점도 있지만 최소한의 소음으로 민원이 거의 발생되지 않는다는 장점으로 특히 30년 이상의 구축 아파트나 빌라에서 시공 문의가 많아지고 있습니다. 기름보일러, 가스보일러, 전기보일러 다양하게 연결이 가능하고 특허받은 모세배관으로 열이 빠르고 고르게 전달되는 특징이 있습니다. 방들에 먼저 단열재를 깔아준 뒤 마지막으로 주방과 거실도 정리하고 단열재를 깔아주었습니다. 단열재를 다 깔아준 뒤 키템 온수 패널을 자리에 맞춰 깔아줍니다. 테이프로 임시 고정을 해두고 패널 바깥쪽 빈틈에는 특수보강재를 잘라 끼워줍니다. 패널이 움직이지 못하도록 딱 맞춰 특수보강재를 넣어준 뒤 임시로 고정했던 테이프들을 모두 떼어줍니다. 패널은 최대한 빈 공간이 없도록 방 크기에 맞춰 넣어주었습니다. 제일 중요한 배관 작업도 꼼꼼히 작업합니다. 특수 보강재를 배관이 들어갈 자리에 맞춰 파내어주고 배관들을 모두 연결시켜 주었습니다. 테이핑 작업으로 바닥 공사를 마무리합니다. 저희 일진 보일러 병란로는 시공 후 마무리를 항상 깔끔하게 하는 것을 원칙으로 하고 있습니다. 집안 전체 바닥면이 고르게 잘 시공된 모습입니다. 키템 시공 후 마무리로는 장판을 추천드리고 실제로 장판으로 많이 시공하십니다. 장판이나 강마루 등 여러 바닥재 시공이 가능하지만 단단한 타일 유마감은 권하지 않습니다. 미리 빼두었던 배관들을 분배기에 연결시켜줍니다. 꼼꼼하게 보온재를 감싼 배관들을 자리에 맞춰 분배기에 연결시켜줍니다. 사용하시기 편리하도록 배관별 위치를 표시해 두었습니다. 보일러까지 교체하여 모든 시공이 끝났습니다. 건식난방에 대해 궁금하시다면 전주 일진 보일러 병란로를 찾아주세요.